పాలకొండ కొండల్లో చందమామయ్యో నా చందమామయ్యో రెండు కొండలున్న వంట చందమామయ్యో నా చందమామయ్యో రెండు కోడల మీద చందమామయ్యో రెండు కోటలున్న వాట చందమామయ్యో ఆ పెద్ద కోటలో నా చందమామయ్యో సవరరాజు ఉండేనంట చందమామయ్యో కోటలో జంట చెరువులు చందమామయ్యో చందమామయ్యో గుడియా పెద్దకి చందమామయ్యో సరి అంట చందమామయ్యో సామాన్యులకు ఆ కోట చందమామయ్యో ప్రవేశమే లేదంట చందమామయ్యో కాలం గడిచిపోగా చందమామయ్యో కోట మరుగున పాడిపోయే చందమామయ్యో రాజులతో పాటుగా చందమామయ్యో కోటలు చెదిరిపోయే చందమామయ్యో కొంతకాలానికి చందమామయ్యో ఒడిశాకు చెందిన చందమామయ్యో కృష్ణ వల్లభదాసు కలలోన చందమామయ్యో కనిపించి అమ్మ చెందే చందమామయ్యో పాలకొండనే ముంటి చందమామయ్యో వేలికి తీసి పూజలు చందమామయ్యో సలుపమని చెప్పే తల్లి చందమామయ్యో అమ్మ చెప్పిన చోట చందమామయ్యో ప్రవ్వకాలు జరిపించే చందమామయ్యో అమ్మ రూపాన చందమామయ్యో ఎద్దు శిలలు వెలువడగా చందమామయ్యో వాటిని ఎక్కడ నిలిపి చందమామయ్యో పూజలను చేయించేను చందమామయ్యో రాను రాను అక్కడోగా చందమామయ్యో అమ్మవారి విగ్రహము చందమామయ్యో నిలిపి పూజలందరూ చందమామయ్యో భక్తి శ్రద్ధ చేస్తుండే చందమామయ్యో నాటి నుండి నేటి వరకు చందమామయ్యో కోరిన కోర్కెలు తీర్చే చందమామయ్యో కోట దుర్గమ్మగా చందమామయ్యో పాలకొండ కంతటికి చందమామయ్యో ఇలవేలుపు అయిపోయే చందమామయ్యో దసరా ఉత్సవాలు చందమామయ్యో అద్భుతంగా జరగసాగే చందమామయ్యో కోర్కెలు తీరి భక్తులు చందమామయ్యో మొక్కుబడులు తీర్చసాగే చందమామయ్యో
అందరి అమ్మావే చందమామయ్యో పాలగుండలోని అమ్మ చందమామయ్యో చల్లని తల్లి మా కోట దుర్గమ్మ తల్లి దుర్గతులు పోగొట్టే కోట దుర్గగా నిలిచే